詩篇17篇第1節到第7節，15節。第一節，上主啊，求你聽公道的訴求，留心聽我的祈禱。我無用奸詐的喙唇祈禱，求你掩耳孔來聽。求你用目睭看出是非，求你判我無罪。你有考驗我的心，連暝時嘛監察我。你用火鍛鍊我，無揣著啥物歹。我立志無予我的喙有過失。我尊嘆你所講的話，無親像別人的行做。我謹慎無行強暴的人的路，我的跤一直行你的路，毋捌偏離。上帝啊，我求叫你，因為你回應我。求你掩耳孔聽我的祈禱，求你顯出你奇妙不變的疼，用正手救倚靠你的人脫離𪜶的對敵。若是我，我會看見你的面，因為我的行為正直。我睏醒的時，你的臨在會予我滿足。